주님 사랑합니다. 주는 나의 반석이시며 나의 영생이시다. 주는 나를 건지시며 나의 주 나의 하나님 나의 피할 바위시며 나의 땅을 지어 나의 나의 삶이여 나의 하나님 나의 하나님 그는 나의 여호와 시편 18편에서 다윗이 하나님의 구원을 찬양하며 나의 힘이 되신 여호와여 내가 주를 사랑하나이다. 여호와는 나의 반석이시오 나의 요새시오 나를 건지시는 자시오 나의 하나님이시오 나의 피할 바위시오 나의 방패시오 나의 구원의 뿌리시오 나의 산성이시로다. 내가 찬송받으실 여호와께 아뢰리니 내 원수들에게서 구원을 얻으리로다. 사망의 위기에 처한 다윗은 하나님을 향하여 나의 힘, 반석, 요새, 그리고 건지시는 자, 피할 바위, 방패, 구원의 뿔, 그리고 산성이심을 고백하고 있습니다. 어떠한 극한 상황 속에서도 다윗은 결코 낙망하지 아니하고 하나님께 부르짖는 신앙을 소유한 사람으로 이런 다윗을 보호하시고 도우시기 위하여 나타나신 하나님의 임재는 두렵고도 엄위하였습니다. 다윗은 하나님께 대한 절대적인 신뢰와 순종을 통하여 하나님께 인정받았으며 사망의 위기에서 구원받는 기쁨을 맛보았습니다. 성도의 승리는 철저하게 하나님의 도우심으로 말미암게 됩니다. 하나님을 굳게 신뢰하는 사람은 참된 승리와 놀라우신 하나님의 인자하심과 구원을 경험하고 원수들의 패망을 선포하고 승리의 기쁨으로 하나님께 대한 찬양으로 영광을 돌리게 될 것입니다. 우리는 고난을 통하여 하나님의 구원의 역사를 체험함으로 하나님을 요새로
건지시는 자로 또한 구원의 뿔로 확실한 믿음으로써 무슨 일을 만나든지 승리하여 나의 힘이 되신 하나님을 선포하는 저와 여러분들이 되기 원합니다. 나의 여호와
나의 은사신